จะเกิดอีหยังขึ้นเมื่อซอนุชออกมาเคลื่อนไหวโพสต์รูปอุ๋งอิ๋งกับน้องลำเพลิน พร้อมเขียนบอกว่า ลูกสาวแม่มาแล้ว คอมเมนต์ถูกถล่มแตกสนั่นทางโซเชียลทันที กราบสบายดี สวัสดีเอฟซี ท่านผู้ชมทั้งหลาย บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกับข้อยเจ เบาลาว ในคลิปนี้ตอนเช้าๆ เนาะ อากาศค่อนข้างว่าดี บ่ฮ้อนและก็บ่หนาว อากาศเย็นสบาย แต่ว่าช่วงนี้ต่อไปอากาศฮ้อน 100 เปอร์เซ็นต์เนาะ หลังจาก 11 โมงเป็นต้นไป ให้ทุกคนระมัดระวังเด้อ บ่ว่าจะเป็นเอฟซีทั้งฝั่งไทยฝั่งลาว มื้อนี้ขอยกย้ายซ้ายสวยออกจากน้องอาอาย ออกจากน้องฮักแพง มาลงลึกเกี่ยวกับอุ๋งอิ๋ง เพชรบ้านแพง ซึ่งเป็นเอื้อยใหญ่ในวงการ และเป็นผู้ที่มีชื่อเสียงและโด่งดังที่สุดในปัจจุบันของวงการหมอลำ บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว ท่านผู้ชมเนาะ หมอลำทั้งฝั่งไทยฝั่งลาว มันมีความเครือญาติ มันเป็นเครือญาติและมันมีความเกี่ยวข้องกัน หมอลำทั้งนั้นดัง ทั้งฝั่งลาวก็พากันฮู้จักหมดสู่ผู้สู่คน บ่ว่าจะเป็นฮักแพงอาอาย โดยเฉพาะคืออุ๋งอิ๋ง เพชรบ้านแพง ซึ่งเป็นหน้าเป็นตาของวงการหมอลำทั้งฝั่งไทยและก็ฝั่งลาวนั่นเองเนาะ แล้วมื้อวานนี้ท่านผู้ชม ซอนุชหรือว่าแม่นุช ได้พาน้องสาวของอุ๋งอิ๋ง เพชรบ้านแพง มาหาอุ๋งอิ๋งอยู่ที่หลังเวที ท่านผู้ชม อันนี้ดนๆ เพิ่นจึงจะมา นานๆ เทื่อหนึ่งเพิ่นจึงจะพาลูกสาวคนเล็ก ลูกสาวคนกลางก็ว่าได้เนาะ คนเล็กก็คือว่าน้องลำแพนเนาะ ท่านผู้ชมเนาะ เมื่อวานนี้ลำแพนบ่ได้มาเนาะ แม่นุชพาลำเพลินมาที่บอก แล้วก็ได้เห็นความน่าฮักของสองเอื้อยน้องนี่ เห็นบ่ ใส่เสื้อชุดสีเดียวกันเป๊ะเลยเนาะ แม่กับพ่อเพิ่นก็เอาใจใส่ขนาด คือช่วงนี้นี่ โอ้ย ละแม่นฮักละแม่นหอม ปกตินี่เฮาจะบ่ค่อยเห็นซอนุชอันน่ะเคลื่อนไหวลักษณะแบบนี้เนาะ สมัยแต่ก่อนนี่น่ะ ดนๆ ที ถ้าอุ๋งอิ๋งเจอดราม่าหนัก เจอปัญหาชีวิตหนัก โลกโซเชียลถล่มทลายใส่อุ๋งอิ๋งหลาย ซอนุชจึงจะออกมาก้าวขาออกมาปกป้องลูกเนาะ แสดงความเป็นตัวตน แสดงความเป็นแม่ แสดงความเป็นเจ้าของว่าคนนี้คือลูกสาวข้า ใครอย่าแตะ เมื่อก่อนนะ ต้องมีดราม่าก่อนซอนุชจึงออกมา เพราะว่าซอนุช เฮาก็เข้าใจกันดีแหละ อุ๋งอิ๋งจะคลุกคลีอยู่กับพ่อโจซะส่วนใหญ่ ไปไสมาไส กินไสนอนหม่องใด พักหม่องใดเนาะ คือพ่อเป็นผู้ประคับประคอง เอาติดตัวไปไว้นำตลอด และแม่ด้วยความห่างความเหินตอนช่วงแต่กี้ แม่เป็นทีมงานหลังบ้าน จะอยู่ทางบ้าน ดูแลหลังบ้าน ฉะนั้นความสนิทสนมกับลูกสาวกับแม่ก็บ่ค่อยสนิทสนมกันหลาย ซึ่งแตกต่างจากทุกมื้อนี้เนาะ ทุกมื้อนี้ซอนุชออกมาเคลื่อนไหวทีๆ ออกมาปกป้อง ออกมาแสดงความเป็นเจ้าของ ออกมาแสดงความเป็นแม่เนาะ แล้วเคลื่อนไหวทีๆ มันจึงเฮ็ดให้โลกโซเชียลเห็นแล้วก็คุ้นตาไปแล้วเนาะ แล้วมื้อวานนี้ก็คือกันเนาะ ออกมาเคลื่อนไหวอีกแล้ว ซึ่งมันออกมาเคลื่อนไหวครั้งนี้มันตอกย้ำความเป็นแม่ ความเป็นลูก ทุกมื้อนี้ปฏิเสธบ่ได้ว่าอุ๋งอิ๋งคือลูกสาวของซอนุช ลูกสาวของบอสโจ อันบอสโจนี่กับอุ๋งอิ๋งนี่บ่ให้เว้า คือเขาแสดงความเป็นพ่อเป็นลูกกันมาตั้งแต่กี้พู้นแล้วเนาะ ซอนุชสมัยนั้นนี่คือปีที่ผ่านมายังกล้าๆ กลัวๆ ยังเขินๆ ลูกสาวอยู่ คันสิว่าเนาะ แต่ทุกมื้อนี้คือซัดเต็มข้อ ยอเต็มเหนี่ยว เว้าได้เต็มปากเต็มคำ อุ๋งอิ๋งคือลูกสาวกกไปแล้วเนาะ มาเบิ่งความน่าฮักว่าสองสาวนี่เขามีความคือและความแตกต่างกันคือแนวใด ข้อยเบิ่งแล้วมันบ่มีความแตกต่างเลยเด้ อุ๋งอิ๋งกับน้องลำเพลินนี่นะ พวกเจ้าเบิ่งเด้อ นี่ แล้วก็ปั๊บ เห็นบ่ สังเกตเบิ่งมือบ่ นี่ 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 มือนี่เป็นมือเบื้องขวา แต่เวลากล้องมันถ่ายออกมาแล้วมันกะอันนั้นเนาะ เห็นบ่ เบื้องขวาเป๊ะ และเฮ็ดแบบเดียวกันเป๊ะ อันนี้บ่ได้นัดบ่ได้หมายกันได๋ คือว่าน้องลำเพลินก็อยู่ทางข้าง แต่ว่าอยู่ทางข้างเยื้องๆ ไปทางด้านหน้า เอื้อยอุ๋งอิ๋งก็น่าจะอยู่ทางด้านหลังหน่อยหนึ่ง แล้วฟ้อนแล้วเต้น เฮ็ดจั่งใดว่ามือออกมาเป็นรูปแบบเดียวกัน รูปอันเดียวกันในรูปจีบแบบนี้นะ ทั้งเอื้อยทั้งน้อง โดยที่บ่ได้นัดหมายกัน ท่านผู้ชม อันนี้หมายความว่าจั่งใด คือเขาผูกพันนิสัยใจคอ ผูกพันกันด้วยนิสัยใจคอแบบลักษณะคืออยู่มันสมองโดยอัตโนมัติ โดยที่บ่มีผู้ใดมาบ่มเพาะบอกสอน ท่านผู้ชมเอ้ย หลังจากที่ซ้อนุชประกาศลั่นออกมาแล้วนี่ คนเข้าไปถล่มแชร์เกือบ 200 กว่าแชร์ คนเข้าไปกดไลค์ 3,000 กว่าครั้ง แล้วที่สำคัญคนเข้ามาคอมเมนต์ 300 กว่าคอมเมนต์ เดี๋ยวข้อยจะเอายกออกมาจักสี่ห้าคอมเมนต์ให้พวกเจ้าได้ฟังได้ ท่านผู้ชม อุ้ย เห็นแล้วข้อยก็ดีอกดีใจ ข้อยก็ห่างหายไปโดนเติบที่บ่ได้เฮ็ดคลิปเกี่ยวกับอุ๋งอิ๋งเพชรบ้านแพง มาครั้งนี้ มาแล้ว บรรดา FC แฟนคลับอุ๋งอิ๋งเพชรบ้านแพงที่รอคอย บัดนี้มีข่าวจากเจบ่าวลาวกลับคืนอีกมาแล้ว ท่านผู้ชมเนาะ มา บัดนี้สิขออ่านให้ฟังเด้อ หลังจากที่ซ้อนุชเพิ่นออกมาเคลื่อนไหวแล้วนี่ มีคนสนใจหลายส่ำใด เดี๋ยวไปฟัง สุดสวยทั้งพี่ทั้งน้องเลยค่ะ ว่าซั่นเด้ บอสน้อยทั้งสองวง สวยมากมาก สวยงามจ้า ว่าซั่นเด้เนาะ อุ๋งอิ๋งลำเพลิน สวยทั้งพี่ทั้งน้องจ้า ลูกสาวแม่นิด สวยน่าฮักทั้งสามคนเลย ลูกสาวน่ารักมากครับ ซ้อนุช สวยมาก เอื้อยกะน้องน่าฮัก ขอให้คุณโจประสบความสำเร็จในกิจการงาน รู้ว่ามันยาก แต่ก็ต้องสู้เด้อ สู้เดินหน้าต่อไปจ้า เป็นกำลังใจให้จ้า ท้อได้แต่อย่าถอยค่ะ นอนหลับฝันดี อันนี้ตั้งแต่เมื่อคืนนี่ ผู้ต่อมา ในไลฟ์น่าฮักมาก แม่นุช 10 ให้เต็ม 100 ว่าซั่น ลูกสาวพ่อโจ แม่นุช สวยมาก โตขึ้นกันทุกวันเลย สู้ๆ ให้กำลังใจเด้อ ว่าซั่น มาอีก สวยน่ารักทั้งพี่ทั้งน้องเลยจ้า แม่นุช สุดยอดมาก โอ้ FC ส่วนใหญ่ก็มีแต่สวย น่ารัก ลูกสาวพ่อโจ ลูกสาวแม่นุช สุดยอดมาก นับวันนับโตยิ่งโต ซั่น โอ้ย ท่านผู้ชมเนาะ มีแต่คำย่องยอสรรเสริญชมเชย คันซ้อนุชเพิ่นออกมาเคลื่อนไหวยามใดก็ได้ ได้ฮับใจจาก FC ของอิ๋งไปเต็มๆ กันเลยเนาะ เอาคลิปนี้ก็เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี